세인트 프렌시스 강 미국 미주리주에 있는 세인트 프렌시스 산맥에서 발현하는 강 길이 684km 유역 면적 약 21,750제곱킬로미터 물길은 오자크 고원과 미시시피강이 충적 평야를 남쪽으로 흐른 다음 아칸소주 동부의 헬레나 부근에서 미시시피강과 합류한다 상류 유역의 오자크 고원에서는 남년 채굴과 박목이 이루어지며 하류 유역에서는 목화, 옥수수, 밀 등의 재배가 활발하다 1941년 와파펠로댐이 완성되었으나 아직도 하류부에서는 종종 홍수가 일어난다 구성, 낙은의 구석구석 여행 낭독, 글 읽어주는 고지에 들어주셔서 고맙습니다 한글자막 by 한효정 아멘